와... 되게 눈이 많이 내렸네요 계속 내리고 있습니다 매튜 신났네요 뭐 좀 덮어놓을 걸 그랬네요 완전 얼었습니다 우리는 가야 되는데 와 시골에 없니까? 뭐 이렇게 됐네요 고드름도 길게 와 저거 고드름 장난 아니네 고드름 장난 아닙니다 엄청 기네요 이 동네가 원래 눈이 많이 내립니다 와 고드름 뭐요? 장난 아닙니다 엄청 기네요 세상에 이렇게 긴 고드름 처음 보네 제 키보다 더 큰 석입니다 고드름입니다 엄청 기네요 대단히 알게 됩니다 그니까요 너무 기대되네요 너무 기대되네요 이렇게